নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। পৌ চুটি আকখান দেনাত আইলুতা। আজিত্ত 20-25 বছর আগে গোল্ডেন ফরেস্ট বুলিয়া কোম্পানি আগো আহেসিল, যেগত আমার মানু নিয়ামপারা গরে গরেত্ত পুরি পয়সা জমানি অসিল। ও গোল্ডেন ফরেস্টগো 8-10 বছর চলানির পিছেদে বন্ধ অসিল কেস লাগিয়া। আর ও কেস উহান দীর্ঘ কত বছর ধরিয়া চলে। রিসেন্টলি ও কেস উহান লয়নির কারণে গোল্ডেন ফরেস্টে যেতাই যেতাই মানুয়ে পয়সা জমাসিলা, ও তানুর পয়সা উতা ফিরিয়া দেনা অকরলা। নিয়ামপারা হারৌর পৌ আহান। কিয়া বুললে আমার মানু নিয়ামপারা ও কোম্পানিগত পয়সা জমাই দেসিলা, আমিও হারপাসি। যতগই দেসি, তানুর যেতা পয়সা, মূল যেতা, ও মূল উতাত্ত তানু খানি হয়তো গভর্নমেন্টে কাপিয়া থর, থনার পিছেদে কাপিয়া থর মানে কিতা 60 টু 70% আহান তা রিটার্ন করের, বাকিতা তা নাও দের। যেতা হোক, দীর্ঘ কত বছর পিছেদে যদি মূলহানি উপেয়ার, নিয়ামপারা হারৌর য়ারিহান, যে গিরিগিথানি গাছিয়ে এ পৌ এহান হার নাপাসি, যে গিরিগিথানি গাছিয়ে গোল্ডেন ফরেস্টে পয়সা থসিলা, তানুরে এ পৌ এহান দিয়া পেঠা দিক, তানুরে এ পৌহান ইয়ে করে দিক। কোনোদিন যদি, কোনো যদি কাগজপত্র যদি ঘরে থায়া থাইলে, ও কাগজপত্র উতা যাহাতে হব্বা করে থনা, কোম্পানিয়ে ও মানুগর অ্যাড্রেস উগত যে কোনো কাগজ আহান দিয়া পেঠা দের। একরুম দিয়া পেঠা দের উহানতে হাইহান নাই। অনেকগরতা কিতা অর পইলা কাপেসিলা উপেই, পয়সা জমাসিলা উপেই অ্যাড্রেস আগো আসিলে বাকা হয়তো অ্যাড্রেস আগো হইতে পারে। উহান খালকরি, আকার যদি পুরানা অ্যাড্রেসগো থায়, তাইলে উপেইর যেতা মানু আসি, উতার লগে করেসপন্ডেন্স করি, উতার লগে তিলই, উতার লগে ইয়ে করি, ও অ্যাড্রেস উগত হয়তো আইতে পারে যে কোনো কাগজ আহান। এহান দেনা করলা, হাব্বি যত গোল্ডেন ফরেস্টর যত কাস্টমার আসি, হাব্বিরে কোম্পানিগই, গভর্নমেন্টে কেসহান জিগানির কারণে তা পয়সা ফিরিয়া দের। নিয়ামপারা হারৌর পৌ এহান, হাব্বিরে যেসাদেউ শেয়ার করে দিক। বিএমটিভির মেম্বারশিপ এবাকাও না লইলে, এসাদে রূপা টুপা পেইলে, বছরে 1000 করে বিএমটিভিরে পাংলাক করি, এসাদে হব্বা হব্বা পৌ পেইবাংতা। আর আগেও আমি নুয়া নুয়া নিউজ আমি আনিয়া আইতাঙাই, নুয়া নুয়া প্রোগ্রামস আমি আনিয়া আইতাঙাই। বারো মি কৃষ্ণকান্ত সিংহ, বারো শঙ্করে নুয়া পৌ আহলো আহিতু, হাবিরাং হমা কাতকরুরি।